안돼. 원주민 됐어. 네. 자고야 나 먼저 올라갈게. 아니 좀 나왔어. 79 96 49니까 이거 할만한데? 안 할만한 힘듦. 할배 없는 게 흠이다. 엘베 어디? 엘베 어디? 왜 겁나 먼데 그리지? 어디 체포야. 거기 체포 사이잖아요. 햇불 사이 아주 겁나 먼. 그냥 쭉 반대로 가야 되는데. 길 따라 쭉 가요 그냥. 800방이고 앞에 그냥 길 따라 쭉 가. 탄산 넘어서 구대행방 넘어서 가야 돼. 구육님 반대로 가면 돼 반대로. 왔던 곳으로 왔던 곳 돌아가고 가면 BLB에 있어요. 그리고 땅콩이랑 만나 거기서. 근데 군 하이? 예, 땅콩이랑 만나 거기서. 다 같이 만나면 돼 거기서. 내려갈게요. 앞에 있다 하나. 앞에 있다 하나. 그 914 반대편이다. 완전 반대편. 아 들어가면 되죠. 사고한테 주고. 오케이 때렸어요. 오케이. 잡았어. 쭉 가면 914긴 한데 직진하면. 확인. 근데 914 멀어요. 아까 엘베 네. 죽는데 왜 안 잡냐 너네? 좌우 왼쪽에서 안 살피 914 안에 있다. 안에 있어. 있었어요? 사고야 내 뒤에 지금 2명 더 있는데 왜 안 잡냐? 구나. 지금 와 지금 애들 안 갔어 아직. 쿠키 어디냐? 여기 이거 사고님 오면 열어드릴게요. 옆에 안 왔네. 어딨어요? 914 둘 다 묻혔어. 아이 하나 올라갔다. 사 있어. 재수 하나 올라가면 이게 들어. 확인. 죽었어 하나. 사고 안 보이는데? 저 엘베 쪽에 있어요. 아빠. 만드는 중. 불사 다 탈출했어. 사고 뒤쪽 애들 거의 다 탈출했어. 불사 이쪽이었어. 아 그래? 그럼 여기 얘만 고일사에 사고 이렇게 올라오세요. 한 번만 그냥. 에럭 넘어서 불사일까? 사고님 최소한 914 3명인데 그거도 만들어. 3명 있어 914 안에. 오케이. 어디냐? 반쟁이 발소리 들어간다. 듣고 와. 거의 다. 엘베. 이제 발전기 들어가는데 레이가 올라가. 내가 올라가면 여기 가보자. 레이가 금방이니까 아마 레이가 털릴 수도 있어요. 나 올라가. 오케이 굴사 왔어요. 무조건 좀 죽어라 좀. 이렇게 들어갈게요. 오케이. 굴사 붙여 밖에 나왔어요. 조금만 더 가자. 밖에 있다. 본인이 아파. 싫어. 안쪽 그냥 아들들 아빠 안쪽 이거 이제 올라가서 꺼줘야 돼. 세 개 다 어디서 핑 찍어줘. 아니 아빠 법정 아니 지상에 개 많은데 왜 우리 집으로 온 거야? 이거 테스트로 지나가는데 테스트로. 지상에 개 많잖아. 그럼 지나가면 판산에 하나, 과학자 사고방에 하나, 최소 사고방에 하나. 5명? 과학자가 레이건 들고 있어. 그니까 왜 우리 잡으러 왔냐고. 쭉 가자고. 옆으로 꺾고 왔고 사고방에 하나. 아빠 왜 우리 잡으러? 그리고 쭉 가면 레이건방인데 레이건방에 하나. 보니까 레이건 아프다. 프로데. 엉덩이 뜯어먹고 있어.
맛있다. 요 주위에서 싸우긴 해야 돼. 요 주위가 트랙고 하나 보이형 제수 둘 중 하나. 근데 나머지 못 봄. 살려줘. 어우 뺏기만 성광이 저 레이건 첫 그거 걸고 봐. 될까요? 애들 왔어요. 진입했어요. 폭포방. 확인 이쪽에 좀비? 내가 뒤를 볼게요 아 밑에 그 뒤에 탄산을 계속 돌리고 있잖아. 뺏기만 할배 없으면 오 좋구만 힘든 레이건은 장군님 뒤에 있어 장군님 뒤에 있어 그 앞에 활용하게 사람이 있는데? 활용하게 사람이 하나가 많아. 활용 세 마리거든. 정전되면은 내가 밖에 안 보여 탄산 갑자기 돌아가요. 탄산. 오케이 타선 딱 끄고 죽었어 이거 거기다 따라가야 돼 그냥. 여기 사육하자. 죽어도 MTF 여기 따라가야 사육하자. 여기 6명 있다 MTF. 그리고 해방에 좀 있어요 아 해방이 아니고 할배방에 조금 있어요 애들 방어만 해도 정이? 아 그래. 내가 할 수 있을 것 같은데? 껐어 땅콩이 먹었어 또씨 우리도 붙었다 아니 붙어있으니까 미치겠네. 영웅 막 돌아가고 할배방인 것 같나? 탄산 레어가 일단 하루만 정리해버릴까요 그냥. 그냥 귀찮은데 할배방 정리해야 될걸요? 저거 너무 오래 걸려 탄산에 하나 뭐야 쪽에 사고방 쪽 잠깐만요 하나부터 먼저 하나 먼저 하고 구르기가 오케이 내리겠지? 무섭고 에라 몰라 잡았어 프로대 버려. 그 정석 사고방 발전기 돌아가고 사고방 발전기에다가 레이거만 버려 그냥. 레이거만 버리고 사고방에 2명 있다. 권총쟁이 기분 권총쟁이 아프다. 뭐겠지? 쏘는 거야 줘. 뭔가 마자크 소리 나는데 어, 아빠 밥줘 아빠 안에 있다. 오케이 치 어서만 성공 잡았어. 오케이 레이건만 하나. 레이건만 하나 있어요. 여기. 시체 만들어 시체 만들고 있구나. 진입한다 애들. 애들 진입한다. 아빠 밥줘 밥이다 밥 뭐가 안돼 발라사 하나 왔는데. 살리죠 죽여버려야 돼 제 발란이야. 될 것 같은데 게이트 아니야 빼 그냥 빼 아니 여기서 막을래. 여기서 막으면 될 것 같고. 괜찮을 것 같은데 근데 반대편. 비게이트 반대편이야. 비게이트 반대편이에요. 여기서 유인해가지고 돌아다니면 되겠네요 이리 온다 한 명. 한 명만 가서 한 명. 옆에 있는데? 안녕? 저 카오스인데 카오스가 동화하고 있어요 지금 카우스. 삐에베 땅콩 연대 들어가지 열어야 돼 잡았어. 열어줘. 열어야 돼 땅콩 죽어 아니 아무도 없어. 만드는 중 일단 만드는 중 오케이 한 명. 다 A로 간다 애들. 이런 거 같아. B 안. A로 많이 갔네. A로 많이 갔어. 잘 됐구만 아 발등이 돌아간다. 짱난다 애들. 반대편. 확인 나 막고 있어. 가지마 술탄이야 술탄 하지마요 올라갔어. 아니, 여기 있으면 돼, 여기 올라갔어. 나 발등이 돌아오고 있어 발전기 지금. 없어. 일단 들어가죠 발전 들어가죠 다 돌아가 발등이. 오용 와.
어디야 또 발전기? 뭐 고용 어디로 가야 돼요? 그냥 아 오지마 일로 오지마 아이고 뭐야 오지마 거기 10명 있어 10명. 그리고 내 그러면 아 내가 내 구르게 죽는다. 이쁜 조심해요. 저는 내가 땅콩이를 죽였다. BS 알아서 수상이야. 그거는 지나가고 수류탄이야. 전열로 이제 나가야 돼. 저 비싸. 고르님 갇혔어. 이거 빼야 이거 아래 와라 위험해요. 국민 혼자야. 국민 옆에 박군님 있어요. 국민 먼저 가지마. 그쪽으로 가지마. 그쪽으로 가지마. 혼자 가면 못 쓰고. 프로네 거기 앞에 있어 형제들이 다 죽었어. 이거 나 죽는다 어차피 갑자기 나도 안 죽어 이제 그래 조심해. 국민 가면 안 돼. 술탄이야. 꽁 죽었다 땅콩이 죽었어. 대원 소리 아니요? 57군인 간다. 아이고 국민 여기. 나이스. 나도 죽은 것 봐.